హాయ్ వెల్కమ్ టు ఇస్మార్ట్ సిరిషా రాయచూర్. తమ్నేల్ చూసే ఉంటారు పక్షులకి నీళ్ళు పెట్టడం. ఎందుకంటే ఇప్పుడు మేము పెట్టి 2-3 నెలలు అవుతుండదు, మార్చి నుంచి పెడుతున్నాము. కానీ ఈ వీడియో ఎందుకు పెట్టాలనిపించిందంటే కొద్దిగా ఎందుకన్నా యూజ్ అవుతుంది నీళ్ళు. మన దగ్గర ఉన్న వేస్ట్ డబ్బులు ఉంటాయి కదా, వాటితోటికే పెట్టుకుంటే వాటి కోసమని మనం ప్రత్యేకంగా డబ్బులు పెట్టి కొనుక్కోని అవసరం లేదు. మన దగ్గర ఉన్న వేస్ట్ డబ్బులతోటికే నీళ్ళు పెడితే అయిపోయాయి. అందుకే ఈరోజు ఇది చూపిద్దాం, అందరికీ యూజ్ అవుతుందని నీళ్ళు పెడుతున్నాను. రండి చూపిస్తాను. ఇలా ఎందుకు పైన పెడుతున్నా అంటే కింద పెడితే అవి తాగనీకి పక్షులు కింద వచ్చి తాగనీకి పోతే కుక్కలు వచ్చి పడతాయి. అందుకే కొద్దిగా పైన పెట్టినకే ట్రై చేయండి ఎవరైనా కానీ. ఇక్కడ ఎక్కువ చెట్లు ఉండే కదా, ఎక్కువ గువ్వలు వస్తాయి ఇక్కడికి పక్షులు. అందుకే ఇక్కడ సైడ్ కడుతున్నాను. తృప్తి వీడియో కోసం ఒకే రోజు పెట్టిందని తీయము. రోజు ఇచ్చి ఒక రోజు డబ్బులు చేంజ్ చేసి నీళ్ళు అన్నీ చల్లి తర్వాత మళ్ళీ నీళ్ళు వేసి పెడతాము. ఎందుకంటే దీని మీద గాలి ఇడుస్తుంది కదా, సాయంత్రం పూట డస్ట్ అంతా పడి ఉంటుంది. ఆ నీళ్ళు చల్లి మళ్ళీ రివర్స్ మళ్ళీ నీళ్ళు వేస్తాము. మా వారు మా వీరేష్ కానీ మా తృప్తి వేస్తుంటారు నీళ్ళు. కుక్కలు ఇవి నెలగానికి వచ్చింది, డెలివరీ వీటికి 3 ఉండే, ఇంకా ఒకటి ఉంది. ఈడ చెట్లు ఉండే కదా, చెట్ల నీడికి వస్తుండవి ఇవి. ఇక్కడ చెట్టు చల్లగా ఉంటుందని అంతే ఎట్లా దూక్కుని చూడదు. ఇక్కడ సైడ్ ఈడ కూడా పండుకుంటాయి. काशी बोलता काशी मम्मी का ఇక్కడ బలలాము కాశీ అంటే పడుతుంది. ఇక్కడ చూశారు కదా మా వీడియో. ఇలాగే మీరందరూ కూడా
మీ దగ్గర ఉన్న యావ పాత సామాన్లు ఉంటే అవి కడిగి క్లీన్ చేసి నీళ్ళు పెట్టండి. ఎందుకంటే ఒక పూట అన్నం లేకుండా బతుకుతాం కానీ నీళ్ళు లేకుండా బతకలేము. అలాగే ఈ ఎండాకాలం నీళ్ళు అంటే ఆడ దొరకవు పక్షులకి. మీరు కూడా పెట్టి హెల్ప్ చేస్తారని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అలాగే షేర్ చేయండి, చాలామందికి ఇలాగే హెల్ప్ అవుతుంది అనుకుంటున్నాను. ధన్యవాదాలు. ఇంకొక వీడియోలో కలుద్దాం. బాయ్.